일단은 밖에 그냥 나가봅니다. 어딜 가야 되지? 한 10시밖에 안 돼서 비가 오네요. 배고프니까 빵을 하나 먼저 먹고 시작할까요? 걸어가면서 먹으려고 이런 빵 샀어요. 치즈케이크인 것 같은데 목적지를 바꿔서 하버랜드? 거기를 한번 걸어가 보려고요. 밤에 가려는 곳인데 낮에 한번 가보고 싶어서 비 오지 말 때 한번 가보겠습니다. 갑자기 비가 너무 많이 와서 하버랜드 가는 거 포기합니다. 그냥 호텔 가서 기다려야겠어요. 드라마나 보면서. 갑자기 왜 이렇게 많이 오지? 마늘을 기름에 튀겨야지. 많이 했습니다. 도날드 햄버거에서 양상추만 빼서 골라 먹는 거 아니에요? 비슷하네요. 깜놀. 최고의 애프터눈 티다. 역시 또 바뀌는데 내용이? 많이 바뀌네. 또 놀랬다 이가.
거기 뭐야? 산에? 일해라 일. 빵 공장 일해라.